करोना तो अतलाक प्रजल मैं केन्द्र राष्ट्र प्रभुत्वाल वाइप प्रयाणिस्ट स्पंदी माटा की केन्द्र माजी मंत्रिवर टीपीसी नेता बलरम नगर सर नमस्कार पुतिरेड्डीपाड़ अदे विधा रैतने कष्ट पट करोना स्पंद రైతుల పట్ల గాని విద్యార్థుల పట్ల గాని ఈ రాష్ట్రం పట్ల గాని నిర్లక్ష్య ధోరణి పాటిస్తున్నది వాస్తవం తెలంగాణ సర్కార్ ప్రతి గింజకు ప్రతి గింజను కొండి దాన కొనుగోలు కేంద్రాలు అన్ని గ్రామాల్లో ఏర్పాటు చేసిన ఒక పక్క చెప్తుంది రైతుల కాంటాలు పెట్టక చాలా అవసరం పడుతుంది దీని ఎలా స్పందిస్తారు కాంటాలు పెట్టుడు దేవుడికి ఎరగ ముందు బస్తాలు ఖాళీ బస్తాలు వాళ్ళకి ఇచ్చే బస్తాలు 18 రూపాయలు అయితే 32 రూపాయలకు బయట దలాలు అమ్ముకుంటున్నారు వాళ్ళ దాంట్లోనే టిఆర్ఎస్ 37 కూడా అగో నేను చెప్పలేదు 37 కూడా అమ్ముతున్నారు అసలు పడే బస్తా ఒక ఖాళీ చంచి 18 రూపాయలు దాంట్లో కూడా దలాలు అయితే కాంటలు ఎక్కడ చేస్తారు రైతులకు ఎక్కడ కొంటారు మక్కాలు ఎక్కడ కొంటారు ధాన్యం ఎక్కడ కొడతారు గిట్టుబాటు ధర ఎక్కడ ఇస్తారు కాంగ్రెస్లు ఇంత మొత్తుకుంటాండే రైతుల పట్ల ఇంత చేస్తామని అంటున్నారు తప్ప ఏసింది శూన్యం ఇంత పక్క రాష్ట్రంలా करोना वस्ते दादापुगा 7000 रूपायलु प्रति इंटिकी दानी तोरी पाटु 30 केजील बियम इस्ते इयाला इंत डब्बुलु वच्चिना ए रैतुकु ए बिड्डकु ए कूली नाली वलसकु वच्चिन कूलीलकु पोट्ट निंपक अन्नी पार्टीलु चूस्तुन्नायि आयन ओक्कडे चूस्तलेडु ए शून्यं इक्कड लोकल गा ओक्कडे निमिषं माट्लाडता लोकल गा सत्यवति गानी इदि एंपी गानी इक्कड हरिप्रिया गानी इक्कड रेडिया नायक गानी इक्कड शंकर नायक गानी असल वाले एमएलए प्रजाप्रतिनिधुलु ट्रैबल इला जीवो नंबर 3 हाईकोर्ट सुप्रीम कोर्ट रीपिटिशन वैसे गति वीलू ट्रैबल लीडर सा वीलो ट्रैबल लीडर उद्धरी वीलू नागार्जुन सागर केनाल दादापू सत्तुपल्ली की पोतुंदे दोरनकल पक्कन 3 किलोमीटर किलोमीटर अभी 3 इंचुलु दोरनकल मैबाद मोत्तम सस्य श्यामल पारी रैतुलु अलांटिदि इयाला टीआरएस पार्टी वच्चाक कम से कम मन नागार्जुन सागर गुरी पट्टुकने दोरनकल नीचे 3 किलोमीटर किलोमीटर इला अदे केनाल दिस्कोस्ते इला दोरनकल मैबाद सस्य श्यामल पट पड़ती रैतु गिट्टुबाटु धर लेदु मल्ल वेस्तामन्ना पैसलु वेस्तामनि चेप्पि अकौंट चूपिंचेसी बड्जेट पेट्टिंचिन तर्वात आयन इच्चेदेमैना उंदा इला పోతిరెడ్డి పాలు गुरिंचि नेनु चेप्तुन्ना तेलंगाणनु अम्ముకుందామని चूस्तुन्नारु అసలు తెలంగాణ దేచిందేందు వాటర్ గురించే కదా ఆంధ్రాకు పోతునే మన వాటర్లనే కదా మన అన్ని బెనిఫిట్స్ అన్ని ఆంధ్రాకు పోతునేనే కదా మరి తెచ్చిన తర్వాత ఇంకా తెలంగాణ ఎందుకండి పోతిరెడ్డి పాడిచిన తర్వాత చెప్పండి మైబాద్ పార్లమెంట్ లో గాని మైబాద్ అసెంబ్లీలో గాని బలరామ్ నాయక్ ఏంటి బలరామ్ నాయక్ ఏంటిది లేదు బలరామ్ నాయక్ మేము చేసింది ఒకటే ఎడ్యుకేషన్ కేంద్ర విద్యాలయాలు తెచ్చినాం మోడల్ స్కూల్ తెచ్చినాం భద్రాచలం బ్రిడ్జిలు కట్టించినాం వాజేడు వెంకటాపూర్ బ్రిడ్జిలు కట్టించినాం తాడవైటు ఫారెస్ట్ వెండింగ్ తెచ్చినా हाईवे नेशनल रोड एफेक्टेड एरिया रोड एटूनागर अंटू भद्राचलम रोड इवन मेम कांग्रेस पार्टी डॉक्टर मनमोहन सिंग यूपीए चेयरपर्सन सोनिया गांधी गारी आशीस कांग्रेस पार्टी कार्यकर्ता अभिमान तो पनचे वरकू कमिटेड उन्म प्रजल तो उन्म प्रजल तो कट्टुबड़ी उन्म प्रजल वेंट उन्म రాష్ట్రంలో కాంగ్రెస్ పార్టీ ఇక లేదు ప్రతిపక్షం లేదని కేసీఆర్ గారు గాని అదే విధంగా కేటీఆర్ గారు గాని ఎప్పటికీ కామెంట్ చేస్తున్నారు कांग्रेस पार्टी सिद्धांत कांग्रेस पार्टी वनमूलिक चूसावा अभी मेडिशन मंदल का वनमूलिक वस्ते मं मत नाट असल कांग्रेस पार्टी केसीआर केसीआर को केटीआर को कांग्रेस पार्टी गुरीण इच्छी कांग्रेस पार्टी मरचिपूद केसीआर मैं कांग्रेस पार्टी उन्दे असल इच्छिंदे तेलंगाना कांग्रेस पार्टी सोनिया गांधी ये पिल्लन पाल दागे पिलगाड़ने अड़ना तेलंगाना एवर इंको 50 संवत्सराल अड़ना सोनिया गांधी उच्ची तेलंगाना अंटर तेलंगाना इच्छिंदे सोनिया गांधी 60 संवत्सराल आकांक्ष तेलंगाना बिड्डलु चच्चिपोतुंटे सोनिया गांधी दग्गर मेमु पोयिनाम अम्मा मा रैतुलु चच्चिपोतुन्नारु विद्यार्थुलु चनिपोतुन्नारु उस्मान यूनिवर्सिटीलो मरि नेनु एं चेयालन्नदि ओकटे ओक कारणम अम्मा तेलंगाना इच्चिनट्लयिते सावु लागिपोतायम्मा लेकपोते साचिपोता उंडनम्मा अंटे पाप 60 संवत्सराल आकांक्षను ఒక అజెండాగా తీసుకొని పార్లమెంట్ బిల్ పాస్ చేయించి తలుపులు వేసా తలుపులు తీసా లోక్సభ రాజ్యసభలో పాస్ చేసి ఇచ్చిన తెలంగాణ తల్లికి
అసలు తెలంగాణ ఎక్కడ ఉన్నదన్నంటే ఎవరికేం చెప్తారు ఆయనకు అసలు తెలంగాణల గురించి తెలుసా లేదు పార్టీ గురించి తెలుసా అసలు ఇచ్చిందే తెలంగాణ సోనియా గాంధీ గారు ప్రతి ఒక్కరికి తెలుసు ఇది అబద్ధం చెప్తే అబద్ధం దాసేది కాదు మరి దాని గురించి కాంగ్రెస్ పార్టీ లేదని కేసీఆర్ గారు ఇంకోరు ఎవరు అంటే అది టీఆర్ఎస్ పార్టీ నాలుగు స్టేట్లో ఉందా మధ్యప్రదేశ్లో ఉందా రాజస్థాన్లో ఉందా ఛత్తీస్గఢ్లో ఉందా ఏ పార్టీ ఉన్నది కాంగ్రెస్ లేకపోతే ఏ పార్టీ ఉన్నది ఈయన పార్టీ టీఆర్ఎస్ పార్టీ ఏది ఏ రాష్ట్రంలో ఉన్నదని అలా మాట్లాడితే జనం ఎవరు ఒప్పుకోరండి రాజీవ్ గాంధీ గారు ఆ రోజులో ఒక్క సాఫ్ట్వేర్ తీసుకొస్తే ఇలా భారతదేశం నుంచి ఎన్నో అమెరికా దేశాల్లోకి పోయి ఉన్నారు మన దగ్గర సాఫ్ట్వేర్ కంపెనీలు ఎన్నో ఉన్నాయి ఇలా మాట్లాడే సెల్ ఫోన్ కానివ్వండి ఇంకోటి కానివ్వండి ఇలా కాంగ్రెస్ పార్టీ చేసిన అభివృద్ధి అండి హైవే నేషనల్ రోడ్స్ హాస్పిటల్స్ ఎడ్యుకేషన్స్ ఇవన్నీ ఎవరు తెచ్చారు కాంగ్రెస్ పార్టీ తెచ్చిందండి చివరిగా మహబూబ్ జిల్లా ప్రజలకు బలం నాకు ఏం చెప్పదలుచుకుంది ఏం చెప్పదలుచుకునేది అనేది ఒకటే చెప్పదలుచుకున్న టీఆర్ఎస్ వాళ్లకు సత్యవతి రాఠోడ్కు కవితకు శంకర్ నాయకు రెడియా నాయకు హరిప్రియకు మీకు ఒకవేళ ఈ ఇక్కడ ఉన్న ఈ చుట్టుపక్కల ఉన్న అందరూ కూడా వీకర్ సెక్షన్ మనుషులు రైతుల పట్ల ప్రేమ ఉంటే నాగార్జున సాగర్ కెనాల్ తీసుకొచ్చి దోర్నకల్ మైబాద్కు సస్యశ్యామలం చేయండి అదే హరిప్రియకు నువ్వు కాంగ్రెస్తో గెలిచినప్పుడు నువ్వు బయ్యారంలో ధర్నా చేశావు దేనికి బయ్యారం ప్రాజెక్టు రావాలని మరి టీఆర్ఎస్కు అమ్ముడు పోయిన తర్వాత నువ్వు ఇంతవరకు చెప్తలేవు దాని విషయం తీసుకోలేవు నువ్వు బయ్యారం ప్రాజెక్టు తీసుకురామని చెప్తున్నావు అన్ఎంప్లాయ్మెంట్ పెరుగుతుంది కాబట్టి రెడియా నాయక్ కానీ ఇలా సత్యవతికి కానీ ఇలా శంకర్ నాయక్ కానీ మరి ఏం చేస్తున్నారు వాళ్ళు వాళ్ళు నిద్రపోతున్నారు చూయిస్తారు కొద్ది రోజులు అయిన తర్వాత థ్యాంక్ యూ సార్ మహబూబాబాద్ పార్లమెంటు అభివృద్ధి లక్ష్యంగా పనిచేసినట్టుగా బలరాం నాయక్ చెప్తున్నారు రాష్ట్రంలో కరోనా నియంత్రణ కోసం రైతులకు పక్షపాతిగా ఉంటూ కాంగ్రెస్ పార్టీ ముందుకు పోతుంది కార్యకర్తలు ఎప్పటికప్పుడు చేతనం చేస్తున్నారని బలరాం నాయక్ చెప్తున్నారు కెమెరామెన్ యాకంతతో మహబూబాబాద్ జిల్లా నిశాశ జై కాంగ్రెస్.